ベレア人はテサロニケにいる者たちよりも良い人たちで、非常に熱心に御言葉を聞き、果たしてその通りかどうかと毎日聖書を調べた。そのため彼らのうちの多くの者が信仰に入った。その中にはキリシアの求人や単身も少なくなかった。アーメン。我が霊魂よ、憐れみと忠実をもって強い一つになろう。天のお父様、死の中にいた私たちを救ってくださったことを本当に感謝します。この礼拝を通して神に向かうその愛と恵み、回復できるように助けてください。イエス・キリストを信じて従う聖楽人になるように助けてください。イエスの皆によってお祈りします。アーメン。天に増します我らの父よ、願わくは皆を崇めさせたまえ、御国をきたらせたまえ、御心の天になるごとく地にもなさせたまえ、我らの日曜の糧を今日も与えたまえ、我らに罪を犯す者を我らが許すごとく、我らの罪をも許したまえ、我らを試みに合わせず、悪より救い出したまえ、
国と力と栄とは限りなく何千のものなればなり。アーメン。우리는 죄가 많은 자들입니다. 私たちは罪人です。この時間、罪を許してくださる主イエスを頼って悔い改めの祈りをしましょう。 우리에게 순종하라는 명령을 주셨으나 우리는 우리의 마음과 뜻대로 살았음을 고백합니다. 이러한 연약하고 죄 많은 우리를 용서하여 주시옵소서. 말씀에 반감을 갖는 우리의 완악함을 용서하여 주시옵소서. 우리의 주장과 생각을 더 옳게 여기는 교만함을 용서하여 주시옵소서. 우리가 예배자로 하나님 앞에 설 수 있는 것은 오직 하나님의 은혜 덕분입니다. 이 시간 회개하는 심령을 축복하여 주시고 겸손한 마음을 축복하여 주시옵소서. 이로 인하여서 온전한 그리스도의 삶을 살 수 있도록 역사하여 주시옵소서. 말로만 하는 신앙이 아닌 삶으로 살아내지 못하는 우리를 불쌍히 여겨 주시옵소서. 남에게는 말씀으로 짐을 지게 하면서 정작 나는 그 짐을 짊어지지 않는 외식된 삶을 용서하여 주시옵소서. 하나님의 사랑과 그 은혜 앞에 온전히 굴복하게 하여 주시옵소서. 교회와 하나님을 온전히 섬기게 하여 주시옵소서. 우리의 연약함을 하감하사 우리를 도우시고 역사 인도하여 주시옵소서. 예수님의 이름으로 기도합나이다. 아멘. 주님을
거룩하시고 존귀하신 하나님 아버지, 聖なる神様、 복된 날, 祝福の日、聖なる日、神の子供として、礼拝者として、誠と礼をもって神様に礼拝を捧げます。この礼拝を捧げながら、私たちのすべての罪を許してください。また、サタンの攻撃から私たちを守ってください。礼拝成功する聖楽人、ペラー人になるように助けてください。心を尽くし、主再び来られる日まで私たち主の前に祈り、また教会のために、また私たちの霊魂のために祈る生徒たちになるように助けてください。監督牧師先生を愛してください。監督牧師先生の権に回復されるように神様助けてください。誤解するとき、神様、知恵からと知恵と知識を与えてください。神の御言葉を述べ伝える監督牧師先生に、御言葉の知恵と御言葉の知識、御言葉の力を与えてください。聖霊によって神の御言葉を述べ伝えることができるように助けてください。また生徒たちも聖霊によってその御言葉を悟り、またそれを他の人々にも伝えて、神様の承認者として生きるように助けてください。神の御言葉に従う聖楽人になるように助けてください。聖餐式を行います。主イエスキリストが受けられたすべての苦難、また十字架で死なれたこと、すべてのことを覚えながら、私たち神の子供として、神の御心通りに生きることができるように助けてください。また私たちに与えられたその職分を、私たち聖霊によってそれを働くことができるように助けてください。信仰を持って成功できるように助けてください。事務処理会、神様、成功できるように神様助けてください。この時間、神様、助けてください。聖霊に満たされた礼拝になるように神様、助けてください。イエスの皆によってお祈りします。アーメン。나의 하나님, 나의 아버지, 당신의 이름이 온 땅에 어찌 아름다운지요. 나를 자녀로 나를 품으신 헤아릴 수 없는 주의 사랑, 주님 곁으로 나 다가갑니다. 주의 아름다운 성소에서 주를 바라보게 하소서.
위에서 눈을 뜨고 하나님과 얼굴 마주하는 그 기쁨으로 주의 거룩하신 집에서 주와 살아가게 하소서. 달과 별이 그곳에서 밤과 함께 주의 사랑을 찬양하는 그 사귐으로 나의 하나님 나의 아버지 당신의 이름이 온 땅에 어찌 아름다운지요. 나를 자녀로 나를 품으신 헤아릴 수 없는 주의 사랑 주님 곁으로 나 다가갑니다. 나로 주의 꿈을 꾸게 하소서. 하나님 아버지, 天のお父様、 하나님 앞에 나오며 神の前に 모든 성락인들을 信仰を持って献金を捧げました。 11조 예물 드린 이 춘만 10分の1の献金を捧げました。 또 이 예물 드린 모든 성락인들을 기억하여 주셔서 하나님의 약속을 따라 이 믿음의 神 예물을 の約束の御言葉通りに従いました。 저들의 인생 가운데 주인 되시고 神様がその家庭のまた生徒たちの主人でおられることを体験できるように神様助けてください。決定献金を捧げました。その生徒と家庭を覚えてください。約束の御言葉通りにこのように献金を捧げました。神様が覚えてください。感謝の献金を捧げました。 또 성랑인들을 기억하여 주셔서 매일의 삶 가운데 지치고 피곤할지라도 하나님의 약속의 말씀을 믿으며 또한 이끄실 것을 기대하며 神様が導いてくださることに感謝しました。その信仰の通りに神様を体験できるように神様助けてください。献金を捧げた生徒と家庭を神様覚えてください。どこにいても神様が導いてくださることを彼らが認めていつも感謝することができるように助けてください。イエスの皆によってお祈りします。アーメン。信仰を持って献金を捧げた生徒たちの歩みに神の導きがあることをイエスの皆によってお祈りします。アーメン。
오늘 우리에게 주신 하나님의 말씀은 しもべに仕えるキリスト者の主人たち、 에베소서 6장 9절을 エペソ人への手紙6章9節です。 시작. 主人たちよ、あなた方も奴隷に対して同じように振る舞いなさい。脅すことはやめなさい。あなた方は彼らとあなた方との主が手におられ、主は人を差別されることがないことを知っているのですから。アーメン。この時間、御言葉を聞くために、謙遜な心になって神の御言葉を聞くために祈りましょう。また、牧先生のためにも祈りましょう。 하나님 아버지, 이 시간에 교회에 하시는 하나님의 말씀을 우리가 듣사오니 그 말씀을 하나님의 말씀으로 아멘으로 화답할 수 있는 겸손하고 온전한 심령 될 수 있도록 역사하여 주셔서 말씀을 들을 때 방해받지 않게 하여소서. 참으로 원수의 방해가 없게 하여 주셨고 각각의 생각과 또 그 기준과 또 사상이 다르다 할지라도 이것은 하나님의 말씀이니 그 말씀을 온전히 아멘으로 응답할 수 있는 우리 모두가 될 수 있도록 역사하여 주시옵소서. 또한 말씀을 증거하시는 감독님께 영감과 영력과 능력이 충만케 하여 주셔서 하나님의 말씀을 담대히 증거케 하여 주시고 이 시간에 거치는 돌이 다 사라지게 하여 주시고 오직 하나님의 말씀만이 증거될 수 있도록 역사하여 주셔서 주의 말씀이 증거될 때 확증하여 주시고 그 말씀으로 인하여서 교회가 살아나며 또 성도가 그 삶을 살아내는 자들 될 수 있도록 역사 인도하여 주셔서 온전케 하실 것을 바라며 하나님 아버지, 父なる神様、 거룩한 주일에 하나님 귀한 말씀을 聖なる日、 간절히 원합니다. 神の御言葉を聞きます。 종의 입술에 기름 부어 주시사 このしもべの 지혜와 지식과 능력 に 있게 하여 油を 주시고 注いでください。 우리 하나님이 친히 주시는 神様が与えてくださるその命の御言葉を神様が与えてくださるその力を持って伝えることができるように助けてください。 말씀을 듣는 神の御言葉を聞く 듣는 심령들 가운데 生徒たちの心に神様 역사해 주시옵소서. 働いてください。 예수 이름으로 기도드리옵나이다. イエスの皆によってお祈りします。アーメン。 우리 하나님은 그리스도인 상전들, 그리스도인 神様は 주인들에게 キリスト者の主人たち、 종들을 부당하게 취급하지 말고 キリスト者の主人たちに 너그러운 命じておられます。 모습으로 대하라고 しもべたちを不当に扱わず、親切で善良な態度で接するようにと、 그리고 이렇게 명하시는 가운데 또한 상전의 그러한 자세는 そのような主人 그리스도를 の 섬기는 善良な態度、 일반적 姿勢 자세의 は 한 부분이다라고 キリストに従う 가르치고 계십니다. キリスト者の一般的な姿勢であることを教えておられます。 사장들이 있습니다. 대표들. 社長がいます。 성경에서는 상전들이라고 하고 있습니다. 聖書では地上の主人と言いました。 사장이면은 雇用主、雇い主です。 대뜸 머리에 떠오르는 모습들이 있습니다. 자기의 그 위치를 과시하는 모습이죠. 社長 이 、 세상에 社 자기의 長は 그 어떤 사회적 위치를 과시하려는 사람이 많이 있습니다. このイメージになる社長がいます。 社長 심지어 밖에 나와서도 で、 일반 社会での自分の位置を、 그렇게 하려고 立 하고 場を 있습니다. 誇示し、 이것은 어느덧 습관이 되어서 어디든지 自分の社会的 자기의 地位 그런 を 권위 있는 誇示しようとする人々がいます。 자기 지위를 자기 권위를 통해서 나타내려고 하고 있습니다. 会社だけでなく、外に出ても、 그렇게 하는 이들은 人々の前でも、そのような自分の権威、 우월한 地位、 인간이다라고 過剰し、 보는 것 같습니다. そして習慣的に示して誇る姿勢を 어떻게 보면 よく見られることです。 저 동물의 세계에서 볼 때 まるで自分が優れた人間であるかのように思っているかのようです。 확보한 자가 포효하는 これは 그런 모습. まるで動物的な姿です。 생존이 가능해진 것에 本能 대해서 的に 과시하는 이제 그런 食 모습이 物連鎖の消費者となった立場を 그러한 자세는 誇示しているに過ぎません。 좀 잘못된 것입니다. 이 가치관이 これは間違った考えです。 적이고 또
이런 타락한 인성에서 価値観が 기반된 것으로 情欲的 보이는 で 것입니다. 世間的で堕落した人格の 누구든지 習性から出てきた思いです。 가면은 비슷한 그런 행위를 할 것 같습니다. 人は社長であるかどうかに関係なく、よく見られる堕落した習性が見られます。誰でも似たような姿を表す可能性があるということです。 문제가 되는 것은 그러한 모습이 남에게는 곱게 보여지지 않는다는 것입니다. しかし、自分が優れた人間であるかのように、自分のことを自分の地位を誇示しようとする人たち、このような振る舞いは、社会において他人に対して失礼となり、人の気持ちを傷つけることになります。 社会の中で人を差別することにつながり、社会全体として階層間の対立を象徴する影響をもたらします。 社会全体的にこのように悪い影響を与えるのです。葛藤を起こします。これは自制すべきことです。 정말 나쁜 것은 이런 것이 아니라 사실 자기 부하 직원에게 학대하는 것입니다. また、 부하에게 社長が 자기 部下、 권세를 마구 휘두름으로써 自分の部下に対して極大的な態度で接します。 부하들에게는 정말 정당치 않은 취급이 마구 部下に権力を振る舞い、自分の高い地位を誇示しようとしますが、これは、これを部下たちは正当ではない叱責を受け、不当な責任を負わされます。 그리고 뭔가 할 수 있는 어떤 그러한 무례함에 있어서 한계가 있고요. このような虐待的な振る舞いは、目下の者に対する礼儀に配慮せず、自分の権力を楽しむような生き方です。決してこれは正しい姿ではありません。低俗な態度です。 本当に優れているのは、自分の地位を利用して自分の権威を使って誇示しようとする態度ではなく、本当に優れているのは誠実さです。謙遜さです。また、配慮する態度、憐れみ深さにあります。このような心を持っている人が優れている人です。 그래서 상전들은 그런 것들도 알아야 되고요. 사람들이 모르고 있는 것이 아니다. 자기에 대해서 사람들이 감탄하고 있을 것이라고 생각하는데 그렇지는 않습니다. 그러나 먼저 우리 신앙인으로서 이 부분은 정말 알아야 할 것인데, 상전들, 이 땅에서 자기 권세를 자랑하던 상전들은 언젠가 この社会で自分の地位、高い地位を持ってそれを享受していた人、その人は自分の権力を楽しんでばかりいてはいけません。
最後の日、自分に与えられたその地位に対する責任を問われる時が来ます。その自分が持ってたその地位、高い地位、自分が社長であったことは重い責任を負う価値ある機会だったと、あまりにも遅くなってから気づくことになります。自分が社長になったならそれは重い責任を負わなければならないことを覚えていながら覚えておくべきです。このような部下たちもいます。この社会には社長を悪者に仕立て上げる風潮があります。雇われている者たちがその雇い主を無条件に悪い人とみなすこと、この社会で普通に現れる現象ですけれども、恥ずべきことです。主人だからといって必ずしも悪人であるとは限られません。主人の中には、彼らの中には他の人よりも多くの痛みと戦い、重い責任を背負いながら耐えてきた人たちも多いです。社会に対して善良に振る舞ってきた人も数えきれないほどいます。主人だからといって必ずしも悪人であるとは限りません。会社のために苦労し、努力している人たちもいます。それを認めなければならないです。自発的な責任を持った者たちです。社長は会社の存続と成功のために力尽くして努力します。会社の存続のために、成功のために力尽くしています。それだけ大きな責任と重圧に苦しむことになります。それなのに、それにもかかわらず、部下が主人の苦悩を理解しようとしなければ、社長は当然ながら腹が立つものです。誰かは立てようとしますけれども、また誰かはそれを崩れようとしてたら、これは合わないことですよね。会社に対して愛する心がない、愛情がない社員、大きな問題になります。どんな会社であっても、会社を愛する社員ほど貴重な資源はありません。
社員たちが会社のために一生懸命働いているのに、会社側が十分に理解しきれないこともあります。それは残念なことです。しかし、社員は会社のために愛情を尽くすことは当然なことです。社員も社長と共に会社のために全力を尽くすべきです。社員も会社の繁栄や成功に向かって同じ動機を持っていなければならないです。もし社員が自分のために、また自分の利益のために働いているなら、何らかその職場は回っていたとしても、社長の志とは異なる立場にあるならば、その会社はすでに否定的な要素を内に抱えているのと同じです。社長と会社を憎む姿勢を持っている人たち、この世で一般的に見える人々です。しかしそのような人は人類全体の共同体に対して残念で恥ずかしい存在と言わざるを得ません。왜 인간들 다 이 세상 같은 운명을 어떤 면에서 같은 운명 공동체인데 왜 저런 식으로 살을까? 이 노동 현장에서도 회사는 악하고 労働の現場において会社は悪で労働者は善である、このような一方的な見方は正しくありません。政治的に不当な扇動の手段として利用されることもあり得ます。社長という職務は誰かが担わなければならない役割です。その役割自体に反対するということは、必要不可欠な体制に異を唱えることになるため、慎重な判断が求められます。自分が社長ではないと言って、社長になったものを引きずり下ろそうという者たち、これは無責任な主張であり、無政府主義的な発想です。社会が存在するためには、その役割に帯同する人がいなければならないです。それなのに、そのような立場、そのような役割を否定する人たち、それは無責任な人たちです。悔しいことがあれば、すべてのことを神様に任しなさいと聖書に書いてあります。復讐は神にあります。ローマ書12章に書いてあります。復讐は神のものだと書いてあります。悔しいこと、すべてのことを神様に任せなさい。キリスト者はこの世と外れたこの世から外れたものではありません。この世での生き方について、とにかく遠ざけようと教えることは、教会のすべきことではありません。正しくありません。
이런 또 정말 그 엄청난 큰 시각으로 또 큰 어떤 시간적 범위 안에서 보는 그 책임이 있어요. 하나님은 이 세상 버리지 않으셨어요. 神様はこの世を見捨てておられません。 당신이 일을 이루셔야 합니다. 당신은 この 사역장이에요. 世は 여기서 모른다 하나님 알아서 하시오. 神様がキリストにあって一つにされ、神の御心を実現される働きの場です。この世のすべては昔も今も主のものです。主がこの世を今すぐ滅ぼされないのは、まだ救われるべきもの、義のために用いられるべきものがいるからです。私たちはこの世から離れたものではありません。 私たちはこの世に主のことを知らせるべきです。知らせるべきものです。 정말 어떤 방법인지 모르지만은 똑같이 살 수는 없어요. 값지게 살아야죠. 한 번밖에 없는 우리 기회. 私たちに与えられたこの世での時間を私たちは価値あるものとして使わなければならないです。 열심히 산다는 것에서는 중요한 한 가지 요건이 있는데 私たちは一生懸命生きていくべきです。この堕落したこの世の中で私たちは義を持って義のために悪に抗い義のために生きています。この世での時間は神から与えられた尊い機会です。サタンは私たちをこの堕落したその人類の本性、堕落性のままに私たちを支配しようとしています。それゆえ私たちはその堕落性のままに放っておくのは正しいことではありません。 오늘은 우리는 참아야 돼요. 오늘 참는 자가 그 참음에서 자기 증거하는 私たち混乱した世に置かれているとしても、その最終的な解決と裁きのために、私たちは今も主の義を地に示す働きに力を尽くさなければならないです。私たちの人生のほとんどすべての部分には、霊的な意味が同時に存在しています。自分のためだけに生きればいいというこのような生き方は敗者の生き方です。私たちは私たちを通して最終的な勝利を成し遂げていかれる主のその働きの現場で働く者たちです。ですから、霊的なことだけを言いながら、この世と離れようとしてはいけません。この世を通して、主が進めておられる宇宙的な働きに対して、関心を持たなければならないです。ただ、聖なることだけをするときだけ私たちが霊的なものになり、また他のことには無関心になることが正しいと思ってはいけません。私たち人生すべて私たちはその霊的なことを求めながら誠実にまた聖なる人生を生きていかなければならないです。 종들로서 품고 그가 인도해 가시는 것이기 때문입니다. 자, 오늘 본문의 말씀을 보겠습니다. 자, 지난주에는 바로 先週はエベソ人の手紙
6章5節から8節までではしもべたちに奴隷ですよね。しもべたちに 거의 대부분의 경제 체제가 노예제로 이루어졌던 이 상황에서 특히 로마 헬라 제국에서 그 종들에게 바로 상전에게 진실한 마음으로 순종하라고 主人に対してどんな態度を持つべきかについて 억울하긴 하지만 語られました。 그래도 상전에게 순종하라. 오늘은 그 반대 방향으로서의 말씀이 キリストのしもべとして地上の主人に従いなさいと言いました。今日の御言葉はその主人たちに向かって語る言葉です。キリスト者の主人たち、あなた方はあなた方も奴隷に対して同じように振る舞いなさいと言っています。しもべたちが主人たちに対して持つその態度、その心のように、主人たちをあなた方もそのよう同じように振る舞いなさいと言いました。 봐야 이제 알게 되죠. 마음으로 하나님을 뜻을 행하는 것인데 이것은 6절에서 명시되어 있고 エペソ人の手紙6章6節に書いてあります。心から神の御心を行うことです。具体的に語れば、エペソ人の手紙6章7節から8節まで書いてあります。人にではなく、主に仕えるように、善意を持って仕えなさい。良いことを行えば、奴隷であっても、自由人であっても、それぞれその報いを主から受けることをあなた方は知っています。 이 메시지거든요. 그래서 상전을 대할 때 이와 같이 하라. 바로 ですから、 대할 때 하나님의 뜻을 행한다는 자세로 하고 しもべたちをキリストに従うように、キリストに従い誓うように、地上の主人たちにも誓いなさいという言葉が先週の言葉でした。今日の言葉は主人たちをあなた方も奴隷に同じようなこのように同じ態度を持ちなさいと言っています。 우리 사람들이 보는 시각과 주님이 만들어 가신 세상은 다르거든요. 자, 여기서 포인트는 결국 뭐냐? 주님이 한 분이다. 종들의 주인이나 주님 主人たちの主、またしもべたちの主、 동일한 주님을 섬기는 자세를 핵심으로 両方 기초로 갖고 있는 것입니다. 天におられる主に仕えています。 종과 주인이 主人たちも、またしもべたちも同じ主人を仕えています。互いに相手をどう扱おうかという関係において、両者は同じ行いの基準を持っているということです。天におられる主に仕える姿勢そのものが、しもべであろうと主人であろうと、彼らの行動の本質を決定づけます。キリスト者の雇用主、雇い主とキリスト者の非雇用者の関係は同じ動機、同じ目標を持たなければならないです。主に従おうとするその心、主に仕えるその態度、そのような姿を持っていなければならないです。雇い主は自分の権利を用いるとき、自分の思い通りにするのではなく、まるで主の前に行うように、その権利を用いらなければならないです。
상전에게 일꾼들이 순종할 때 しもべたちが主人に従うとき、キリストに従うように、キリストに違えるようにしたように、主人たちもその同じ姿勢を持つべきです。お互いに従う態度を持たなければならないです。 요즘에는 거의 쓰지 않죠. 이 공갈 마라 이렇게 하면 좀 エペソド人への手紙6章9節に、脅すことはやめなさいと言いました。 공갈. 근데 공갈을 그치라 하는 것은 위협을 이제 그만두라는 말이죠. 脅すことはやめなさい。 뭘 하던 것을 이제 좀 늦추라 그러는 것입니다. 이제 그런 것들을 하지 말라. 종들은 상전이 그들에게 대하는 태도에 의해서 しもべたちは 상처받을 수 主人 있습니다. の気分によって傷つきやすい存在です。 상전이 화를 내며 종을 위협하는 것은 종에게는 主人が怒りをあらわにして脅 격적일 수 す 있고요. ことは 감정이 상합니다. しもべたちに屈辱感を与える可能性があります。 이것은 그 사장이 그런 스타일, 화로 모든 것을 해결하려는 このようなことが繰り 스타일임을 返されて、 드러내버리는 거죠. 이렇게 되면 어떻게 되느냐? しもべに対する 그걸 主人の態度が 그런 꾸중을 감당할 수 없기 こうなっ 때문에 てしまう 주인 と、 앞에서 しもべ 눈가림하는 た 사람이 ち 될 は 가능성이 많고 또 しもべを 아첨하는 사람이 上 돼도 辺だけの使い 사장은 で 상황을 働く者にしてしまう可能性があります。 그래서 어디서도 주변에 그 아첨하는 사람이 많고 그 기회주의적이고 눈가림만 하고 이렇게 해서 보니까 쉽게 이 사람을 사장을 다룰 수 있겠네. 정말 나쁜 사람들이 그 위 주위에 꼬이기도 합니다. 그냥 무조건 화로만 화가 모든 것을 해결 방법이라고 생각할 수 해결 수단으로 삼고 있는 자들에게는 자 그런 자들이 많이 꼬여요. 사장이 자기의 성질을 절제하지 않고 다 드러내거나 社長が自分の感情を 질서가 딱딱딱 잡히겠죠. 抑えずにぶつけたり、 자기 성질을 못 참고 하는 不 거거든요. 当な形で権利を振り回すようになってしまえば、 바쁘게 누리는 행위입니다. 이런 식으로 자주 하게 되면은 사장에게 마음으로 우러나오는 순종을 社員たち、部下たちは社長に心から従うことが難しくなり、 상실하게 합니다. 会社に対しても純粋な 일도 情熱を持って使えようとする意志を失ってしまいます。 화로 하면은 사장을 순종하기도 싫겠죠. 싫은데 해야 돼. 만약 사랑을 사장에서 하면 사랑을 사장에서 하면 얼마나 좋겠습니까? 난 내 회사 너무 회사 잘 되는 것이 기뻐. 얼마나 회사가 좋겠습니까? 또 상전은 잊지 말아야 할 것이 있는데 바로 자기 권세는 하늘이 주어지긴 했는데 主人はこのような事実を忘れてはいけません。自分に与えられた権利、これは神様から与えられたもので、これは一時的なものであることを、 사장 역할을 요구하는 것이지 この事実を忘れてはいけません。 또 임시적입니다. 그러나 가장 심각한 문제는 뭐 이런 것들이 아니라 또 사장이란 직분이 뭐 자체가 그 본질적으로 나쁘다는 것도 아니고 사원이 最も深刻的な問題は、 사원이란 위치가 되게 뭐 社長の地位とか、 社員の地位とか、 이건 진짜 말씀을 それよりも 나누며 강조하지 않을 수밖에 없는데 もっと深刻な 타락한 인성을 問題は、 회사 안에 그대로 들어와서 人々が堕落した性質のまま職場に入り、それを反映しているということです。 늘 따라다니는 것이 타락한 인성, 堕落した人生、堕落した性質、 부당한 것들, 거짓되고 또 탐욕스러운 것을 性質ではなく不当なあり方、このようなものが本当に深刻的な問題です。 들어와서 이걸 자 열고 구사해 나간다는 거. 그래서 이런 데 대한 하나님의 우선적인 대책은 이겁니다. 권세와 복종이 人間の人生のすべての面で
神様が望まれるのは、 권세에 대한 みんな 복종은 が 지켜야 権利と 된다고. 服従の原理に従 가장 うことです。 기본적이고 또 골격에 해당하는 하나님이 만드신 세상의 원리거든요. 그런데 세상의 사람들은 그렇게 살지 않고 매사에 누구든지 다니면서 꼭 자기 꾀가 しかし 있죠. 人々は 어떻게 살지 나를 あら 유리하게 ゆることを自分に有利になるよう動かそうとする利己的な習性、習慣、 배워가면서 사회에서 쭉 자기가 이 쌓아간 그런 어떤 기술들, 사회적 기술, 탐욕을 가지고 늘 거짓말하며 돈력이 자기를 돌이킴이. 계속 유리하게 상황을 언제든지 바꿔가면서 기회주의적으로 보자 이거 이렇게 意地悪を用いて状況を変えようとします。 타락성이 자기 堕落したこのような人間の性質、それに自分の人生を任せてしまいます。 그렇게 하면 안 돼요. そのような姿勢を捨てなければならないで 그렇게 す。 안 함으로써 당장에 나에게 이런 유리한 대로 내 삶이 이 사회적인 일터에서 주어지지 않더라도 그래도 내가 지켜야 될 것이 있고 참고 나가야 될 것이 있습니다. 우리는 오직 하나님의 순리에 私たち 순복함으로써 は 그가 神様が望まれるその御心に従わなければならない存在です。 그래서 이런 상호 순종, お互いに従うこと、 또 권세에는 역할이 있다는 것에 대해서 권세에 대해서 また神様が与えてくださったその権利、権利に対する役割があります。 필요한 거죠. 神様が定められた権利の役割という法のもとにあります。 세상에서 사장들이 갖고 있는 이런 권세는 물론 이 사람의 権 우월성에 利、 기반하고 있지 それは 않습니다. 전혀 地上の主人たちが持つ 전혀 그들이 뭐 우월하기 優 때문에 越性に基づくものではありません。 가치가 높다 그런 건 아닙니다. その人たちが 이거는 優れている人だから、そのような地位が与えられたわけではありません。 흐르는 그런 뭐 정말 분석하기 어려운 것인데 하나님이 그들에게 이제 권세를 주시죠. 청직이란 직분으로 주는 것입니다. 大きな視点で見るならば、 그들의 것이 아니에요. 主人たちが持っているその権利、権勢、 한때만 있는 それは神から託された管理者の職務として持っているに過ぎ 또 ません。 그들에게 주신 청직이라는 것은 뭐냐? 바로 그 その 권세는 権利は 하나님의 목적들을 神 위해서 様の 사용돼서 目的のために用いられるべきです。 이런 많은 사장들이 있고 하지만은 하나님의 목적들을 위해서 사용되도록 되어 있습니다. 社長のその権利、それは神の目的のために用いられるべきです。 뭐 받아들일 수 있는 정당한 범위 안에서 사용하도록 その権利 주어졌습니다. は合理的で 그래서 권세는 절대적이 正当な 아니에요. 範囲の内で用いられるべきです。 내가 어디까지 누릴 수 있는가 한번 해보자. 主人たちが持っているその権利は絶対的なものではなく、正義のないものでもありません。 어떤 범위, 허용된 범위 가운데 사용돼야 その権利はただ神の御心の範囲の中でのみ使われるべきです。 나를 위해 일하려고 나타난 자들을 またその権利は主人たちが持っているその権利、それは自分の下で働く者たちに仕えるためにそれを用いなければならないです。 나의 회사의 운영, 회사를 일을 하는 데 있어서 저들의 행복을 함께 도모해 주는 것이 이 절차상 나의 主人たちが持っているその権利、それは自分の下で働く者たちに仕えるために 이런 국면에서 それを用いなければならないです。 그러나 이 세상의 권세라는 것은 함부로 짓밟히고 있습니다. 권세라는 데서 인정을 안 해요. 세상은. しかしこの世はその権利を、権勢を無視しています。 그러한 수단으로서 権利の役割 그런 것들이 を無視しようとします。 침해를 받고 있는 거죠. 이 세상에서는 권세에 대해서 막 권세 역할에 대해서 무조건 질투심으로 대하고 この 있고요. 世は権利の役割という方を 누구 있을 守ろ 거라고 うとしません。 대하고 있는 것은 정말 나쁩니다. 그리스도인들은 그렇게 안 하고요. しかしキリスト者はそのようなこの世の流れに従ってはいけません。 권세,
그리스도인들에게 말하는 キリスト 겁니다. 者の主人たち 그리스도인 상전들의 の権 권세는 利、 제한되어 있다. その権利は 제한되어 있는 制限があるということを忘れてはいけま 하나님이 せん。 정하신 뜻 神の御心の中にあるものです。あるもので 이 す。 사실 여기에서 중요한 사실이 있는데 바로 그들도 ですから、 그리스도 主人 안에 たち 있는 も、 종들도 キリスト者の主人たちも、 자기 밑에서 일하는 また 종들과 自分の下で働くしもべたちと共に、 그리스도 아래에서 종도 오나지 있는 거예요. 슈. 사장도 종입니다. キリストのもとにあるしもべであることを忘れてはならないです。 사장이 자기 일을 할 때 마구 정말 このようなことをよく認識している社長は、自分の権利を乱用しようとはしません。 재밌는데 한번 더 해볼까? 이런 생각까지 하질 않습니다. 그렇게 하지 않을 것입니다. 스스로를 자제할 것입니다. 또 自分が持っているその権利を、権限を乱用しようとはしないでしょう。自ら控えるようになるでしょう。 이런 식으로 하는 것은 대단히 수준 낮은 것이다. 대단히 그것은 해서는 안 될 맞다. 것이다. 상전이라는 自 것은 分の 그의 個人的な 권세와 欲求 힘을 不満を 그 表 종들에게 表出する行為、 마구 휘두르는 자가 아니라 自分の優越性を誇示しようとするその行為、 그들을 오히려 그들의 こういっ 행복을 たことをし 같이 ないよう 동의하는 に 사람, 慎むようになるでしょう。 그들의 태도는 학대적이어서는 안 主人た 되고 ちは 배려심이 많이 있어야 된다. 彼らのその権利と力を自由 최상의 に 상전이신 震え 하나님을 るものではありませ 하나님 ん。 아래 그리스도 아래에 있다는 것을 알아야 된다. 그래서 自分のために働いている 그런 そのしもべたちの上で 면에서는 君臨するような姿勢を 동일하게 取らないよう気をつけるべきです。 동료된 자들 동료다. このような意味で主人は 그리고 その働き者たちと神の最高の権利のもとにあることを知らなければならないです。 해명해야 됩니다. 언젠가는 주님 앞에서 主人たちはキリスト、イエス・キリストのしもべとして、非公用者たちと 주님 앞에서 다 非公用者たちの仲間であることを認識しなければならないです。 자, 이 세상 사람들에게서 흔히 나타나는 그런 흔히 갖고 있는 오해들이 있습니다. 人々の間には 자기가 よくある誤 사회적 解があり 지위가 ます。 조금 높은 지위가 있으면은 자기는 특별 대우를 받아야 된다고 自 생각하는 分が持っている社会的地位が高ければ、 거의 뭐 それに見合った 병적인 特別な 수준으로 待遇を受けるべきだと考えま 회사에서 す。 사장인 건 분명한데 어디서는 꼭 그걸 티내 가지고 그런 대접을 못 받으면 아니 내가 누군지를 아느냐 社会的地位が高いから、 自分が受けるべき 너무 습관이 된 거죠. 特別な待遇があると、 사장은 사장이지만은 다른 데서도 사장은 아니거든요. 그런데 너무 이게 익숙해져 있어서 나는 마땅히 그러한 대우를 받아야 된다. 이거 착각하고 있는 것이고요. これは錯 정말 覚です。 없는 정말 이거는 맞지 않는 얘기입니다. 間違った考え方です。 그래서 성경은 분명히 하는데 너희의 상전, 너는 진짜 상전이 エペソ人の手紙6章9節です。 그는 あなた方は彼らとあなた方の主が天におられ、主は人を差別されることがないことを知っているのですから、 主は人を差別されることはないと言いまし 오늘 た。 본문의 말씀의 후반부는 그렇게 됩니다. 하나님은 외모로 사람을 主は人を 일이 없으시다. 差別されること 외모로 はな 사람을 い。 취한다는 말은 차별하지 않는다는 얘기입니다. 그래서 이거 히브리어에서 나온 말인데 어떤 외적인 요소들 가지고 판단하는 걸 말합니다. 外的要素を持って判断することです。しかし神様はそのように外的要素を持って判断したり、判断される方ではありません。 높으신 분이니까 이거 좀 감안해줘. 이런 건 안 되는 거죠. 그 행위에는 모든 것이 다 심판대 앞에 서야 됩니다. 불의를 행하는 자는 コロサイ人の手紙3章25節です。不正を行う者は自分が行った不正の報いを受けます。それには不公平な報いはありません。 감안하지 않으신다. 人の地位とは関係ありません。 높으면은 점수가 깎여요. 그런데도 불구하고 너는 저렇게 악한 자였구나. 오히려 깎이는 겁니다.
불의를 행하는 자는 불의의 보응을 받으리니 주는 사람을 취함이 외모로 사람을 취함이 없느니라. 성경에서 이런 말씀이 굉장히 자주 나옵니다. 근데 성경에서 피해가자. 성경에서 이 외모로 사람을 취하는 일이 없다. 이걸 피해가려고 피해갈 수가 없어요. 자꾸 부딪히니까. 너무 많으니까. 그래서 그리스도인 고용자는 알아야 되는데 본인은 하나님 앞에서 하나님의 시각으로 볼 때 본인은 이 자체로 나 자체로는 キリスト者の 자기가 雇い 고용하고 主 있는 그 일꾼들 중에서 제일 작은 자와 비교할 때도 절대 높지 않습니다. 神の前では自分が雇っている人の中で最も小さいものと比べても 그걸 보지 特別に 않기 重要 때문에 な 너는 存在で 신분이 も 높다, 너는 지위가 높다, より 보지 価 않기 値のあるものでもないということを知らなければなりません。 나는 뭐 어떤 뭐 유명한 사람입니다. なぜなら神にはエコひいきなどはないからです。 그래서 바로 그가 이 공평하신 것을 우리가 볼 수 있는데 왜 이런 걸 따지죠? 주님은 神の裁き 외모로 は 사람을 公 취하지 平です。 않는다. 神は人を差別されません。 왜 이런 것이 따지게 됐죠? 외모로 보시거나 안 보시거나 그게 뭐 언제 무슨 神 말입니까? 様は人の 바로 外 심판을 的 말합니다. 条 최후의 件、 심판. それによって人を判断したり、 우리 최후의 심판으로 そのよう 빨리빨리 な方ではあり 달려가고 ません。 있어요. 엄청 빨리 달려가고 있어요. 最後の裁きがあります。 그래서 악을 행하는 자는 ローマ時代の手紙2章9節から10節までです。カナンと 이거 다 예수 믿는 사람이 다 옛날에 苦悩とはユダヤ人をはじめキリシア人にも悪を行うすべてのものの上に下り、栄光と誉れと平和はユダヤ人をはじめキリシア人にも善を行うすべてのものの上にあります。 오래 믿었습니다. 내게도 정말 영적으로 좀 가산점 받을 것이 있지 않습니까? 없습니다. 헬라인이나 히브리인이나 헬라인이나 저 유대인이나 마찬가지다. 똑같다. 또 선을 행하는 자는 어떻게 할까? 선을 행하는 자 나는 예수 믿은 지 얼마 안 됐어요. 나는 세상 사람이었는데 이렇게 하고 나는 교회 잘 뭐 열심히 하는 사람은 아닌데 그런데 누구는 난 열심히 했어요. 人は自分が行ったその 그러나 行い通りに神から報いを受けます。 그를 좋게 보신다. その人が持っている外的条件、要素 영광이 있으리라. とは関係ありません。 사람 하나님은 그냥 지나지 않으시고 다 율법이 있으면 율법 안에서 신앙생활은 그 모습 안에서 어떤 사람은 그냥 단지 양심으로 그걸 자기를 절제하고 자제하고 하나님의 뜻을 그런 식으로 간접적으로 따르면서 결국 그러나 어느 쪽으로 됐든지 신앙을 통하든지 자기 양심을 통하든지 그 사람의 모든 것을 심판하리라. 똑같은 ローマ字の手紙2章11節から12節までです。神にはエコひいきなどはないからです。立法なしに罪を犯した者はすべて立法なしに滅び、立法の下にあって罪を犯した者はすべて立法によって裁かれます。最後の裁きがあります。その裁きは公平です。 누가 심판하시냐? 옛날에는 하나님으로 이렇게 둥글게 얘기했지만은 그리스도라고 지금은 분명하게 명시하고 있습니다. 裁き主がいます。キリストです。 상전들은 종들에게 공갈하지 말고 위협하지 말고 인자함으로 정말 인격적으로 잘 대해줘야 되겠죠. それゆえ主人たちは 모셨고 또 우리 행한 下たちに 결코 없어지지 아니하고 脅したりせず、優しさと敬意を持って接するべきです。主人もしもべもキリストのもとに仕えるものであることを忘れてはいけません。 나보다는 좀 낮아 뭐 이런 식으로 함부로 비교하는 것은 하지 않아야 됩니다. 또 엄청난 무슨 대우를 받아야 될 것은 기대하는 것은 그리 좋은 태도는 아닙니다. 우리가 오늘 누리는 어떤 혜택 이런 권세는
거기에 대해서 私たちが 이제 今享受しているそ 값을 の 요구하는 것도 괜히 큽니다. 삭감이 많이 돼요. 우리 인생은 누구는 좋은 환경에서 そこ 좋은 それに対する 어떤 責任も 기회를 あります。 하나님으로부터 임의로 부여받았고 누구는 되게 고된 인생을 부여받았어요. 다 참작이 되는 것입니다. 그게 바로 외모로 보지 않는다는 것입니다. 今享受している高い地位や権利、 それにおいて、 それに応じて神から報いが与えられます。 너는 신분이 낮다 이렇게 보지 않는다는 것입니다. 반대로 보는 것입니다. 그래서 누구에 대해서 부러움도 하지 말아요. 에휴, 저긴 잘 살고 뭐하고 나는 에이. ですから他人と自分のことを比べて判断したりしてはいけません。 심판은 공평하다. 裁きは公平です。 오늘 견디는 자는 보람이 있을 것이다. 耐える者には必ず報いが与えられます。 심판의 잣대는 정밀하고 공정하다. 神の裁きは公平です。 또 다른 한 무리의 많은 사람들에게는 他の人よりも困難な道を歩まなければならなかったことに対して、神の公平な裁きがあるということを忘れてはいけません。 앞에 놓인 발생할 일들입니다. 자, 이 모든 것은 다 바로 우리가 주님께 마음으로 충성하고 마음으로 사랑하느냐 하지 않느냐의 모든 것에 重要なことは私たちが行うとき、また何かをするとき、心からしているかどうかに 바로 지난주에도 마음으로 あり 하는 ます。 것을 행하여라고 되어 있는데 エベソ人の手紙6章6節に 마음으로 心から神の御心を行うと書いてあります。心から。 어렵지 않습니다. 또 우리가 하는 모든 일에 대해서 私たちがするすべてのこと、私たちは心からしなければならないです。結婚生活も、また家庭生活も、また職場でも、私たちは主に仕える者として、主の心から、主の御心を行おうとしなければならないです。 그래서 그런 자들은 자기 고용원들, 자기 사원들에게 정당하게 대우하는 자들일 것입니다. 그런 동시에 그들에게 대하는 태도는 하나님께 영광 돌리고 주님을 존중하는 자들의 자세를 진실을 밝히고 있는 것이죠. 자, 상호 복종이라는 원칙이 있습니다. 정말 お互いに従う 5장 原則がありま 마지막부터 す。 계속 유지되어 온 이 말씀인데 エペソ人の手紙5章21節に書いてあります。キリストを恐れ尊んで互いに従いなさい。夫であっても、妻であっても、親であっても、子供であっても、雇い主であっても、雇われた者であっても、お互いに従わなければならないです。聖霊に満たされたキリスト者だけができることです。キリスト者たち、お互いに従わなければならないです。 우리는 자유 없는 사회, 자유 없는 생활 이런 것은 하나님 주시지 않았습니다. 누구든지 자유를 누립니다. 우리의 신앙생활 모든 私たちには自由があります。主が私たちに与えてくださったのは自由です。神様は人の自由が尊重されるように、それで良いごとに用いられるように、そのような世の秩序を設計されました。 왜 그렇게 할 수 있나요? 자유가 있기 때문에. 自由。 이 세상에 뭐 우리가 생각하는 그런 정욕적 자유는 없겠지만 神は本来この世を自由が奪われないように設計されました。しかし人の堕落した性質、本性はこのような神の計画を利己的な目的に変えてしまいました。生徒たちは機械主義的な姿勢を捨てなければならないです。誠実で忠実な態度を持って生きていかなければならないです。
私たちは主の国を準備するキリスト者たちです。すべての信者たちはこの地上においてキリストの教会という共通の運命体を対応する完全な構成員です。私たちは堕落した人間性に身を任せず、誠実で憐れみ深い市民として歩み続けなければならないです。私たちキリスト者たちはこのようなキリストの証人としての役割を果たさなければならないです。私たちはこの世、たとえ一時的にこの世にいるとしても、キリストの中で回復し、一つにされる主のために価値あるものとして役割を果たさなければならないです。私たちに与えられたこの人生の時間、美しく神の中で、神の前で美しく作るように、生きていくように感謝を持って生きる私たちになりましょう。聖なる人生を生きる皆さんになることを望みます。ハレルヤ、祈りましょう。私たちに与えられたこの人生という時間、感謝しなければならないです。しもべなら、また主事なら、その地位にふさわしい、キリスト者としてふさわしい態度を持って、姿勢を持って、互いに従う皆さんになることを望みます。そのようになるように祈りましょう。그의 정말 영원한 날을 준비하는 일에 우리가 참여하게 도와주시고 상될 수 있게 되기 원합니다. 주여 도와주시옵소서. 주여 인도하여 주시옵소서. 주님, 神様、 우리 주께서 명하신 대로 오늘 이 시간에 성찬을 드릴 것입니다. 聖餐を行います。 주장하여 주시고 聖餐を行う生徒たち一人一人を覚えてください。主がなさったすべてのことを覚えて、主の約束を覚えて、主の日を準備する聖楽生徒になるように助けてください。イエスの皆によってお祈りします。アーメン。
쌓여 가시관 쓰셨네 아침에 처럼 밝던 주님의 얼굴이 고통과 치욕으로 창백해지셨네 당하신 그 고난 죄인이 함이라 내 지은 죄로 인해 주 영광을 받았네 내 주염이 없나니 이 약한 죄인을 은혜와 사랑으로 늘 지켜주소서.
자, 우리 자리에서 일어나서 함께 찬양하겠습니다. 一緒に賛美しましょう。 주님은 이 세상에서 사랑 없어서 고난당하고 사랑 없어서 원수 마귀에게 主は 시달리고 この世に来られ 사랑이 없어서 ました 괴로워하는 が、 자들 또 来られました。愛のなくて苦しんでいる人たち、 용서 못하고 또 회개도 받아줄 자가 없고 자 이런 자들 구하러 오셨습니다. このよう 주님은 な人たちを救うために来られました。 베드로에게 교회를 맡기시고 主はペテロに教会を任せて霊魂を任せました。 우리 모두는 이렇게 사랑을 나눠주는 자, 私たちは 사람을 お 구원하는 자, 互いに愛して 사랑으로 神の愛を持って 찬양하겠습니다. 人々を救う者たちです。 사랑을 구하는 사람 눈물을 아끼지 않고 기쁨을 함께 나누는 사람 용서를 구하는 사람 완전한 사랑으로 함께하는 행복을 얻은 사랑 사랑을 구하는 사람 눈물을 아끼지 않고 기쁨을 함께 나누는 사람 용서를 구하는 사람 완전한 사랑으로 함께하는 행복을 받은 사람 하나님의 사랑을 우리 모두에게 약속하셨네 사랑하지 않는 이곳에 십자가의 사랑을 우리 모두에게 흘려주셨네 사랑 없는 이곳에 사랑을 구하는 사람 눈물을 아끼지 않고 기쁨을 함께 나누는 사람 용서를 구하는 사람 완전한 사랑으로 함께하는 행복을 얻은 사람 하나님의 사랑을 우리 모두에게 약속하셨네 사랑하지 않는 이곳에
사랑을 구하는 사람, 눈물을 아끼지 않고 기쁨을 함께 나누는 사람, 용서를 구하는 사람, 완전한 사랑으로 함께하는 행복을 얻은 사람. 우리 하나님께 뜨거운 감사의 박수를 올려드리겠습니다. 이제는 今はイエス・キリストの恵みと 하나님 아버지의 극진하신 사랑과 父なる神の尊い愛と 통하심이 聖霊の交わりが 함께 예배드린 共に礼拝を捧げる生徒たちの上に 영원히 함께 とこしえにあらんことを 있을지어다. アーメン。오늘 우리를 품어주신 하나님 앞에 뜨거운 감사 박수 올려 영광 돌리겠습니다. 자, 다음 주일은 성령 강림 맥주 감사절입니다. 来週は 자, 麦の収穫 성령이, 感謝礼拝を捧げます。 교회에 처음 임하신 날이고요. 또 キリスト聖霊が望まれた日です。 자유함을 얻고 첫 열매를 神の民になった者たちが自由を得て 주께 드리는 그러한 정신으로 最初の実を 우리가 主に捧げるその 기념하는 날입니다. 그래서 心を持って捧げる礼拝です。 이렇게 감사의 심령을 가지고 感謝の心を持って献金も準備してください。 하시기 바라겠습니다. 또 교회 사태 해결을 위해서 끊임없이 우리는 하고요. 教会のために続けて祈ってください。 많은 원수들에 의해서 대단히 불편함을 겪고 있습니다. 우리 함께 함께 싸워야 이길 수 있습니다. 자, 그리고 이번 주에는 대통령 선거가 있습니다. 6월 3일 화요일. 今週は重要な日があります。 하나님이 選挙日があります。 주신 나라 우리 살고 있습니다. 하나님 주신 많은 私たちが生きているこの国、 이와 함께 교회가 この国、主の 그리스도의 支配の中にあるように、 큰 은혜를 받았고요. 우리 하나님이 キリスト教会が与えてくださるその自由、また平安がある信仰生活をできるその国になるように祈り続けてください。キリスト者たちが主に栄光を捧げることができるその国になるように続けて祈ってください。皆さん感謝します。